యేసుతో నువ్వు స్నేహం చేయి. రిబా కమారి అలా రందరబా రిబరిలా రబా. యేసుతో నువ్వు స్నేహం చేయి, వాక్యముతో నువ్వు స్నేహం చేయి, పరిశుద్ధాత్మ దేవునితో స్నేహం చేయి, మందిరంతో స్నేహం చేయి, దైవజనులతో స్నేహం చేయి, విశ్వాసులతో స్నేహం చేయి. చీకటి వ్యక్తులతో స్నేహం చేయకు. సాతాను సంబంధమైన క్రియలు పాలు పొందుచున్న వ్యక్తులతో స్నేహం చేయకు. దేవునికి విరోధముగా జీవించకు. నువ్వు దుష్టునికి దూరముగా ఉండాలని ప్రభు హెచ్చరిస్తున్నాడు. అపవాది సంబంధమైన మనుషులతో ఒకవేళ చెయ్యి కలిపితే పరలోకములో నుండి దేవుని తీక్షణమైన ఉగ్రత నీ మీదికి రాబోతున్నది. పరలోకములో నుండి దేవుని అగ్ని నీ మీదికి రాబోతున్నది. బిడ్డలారా, ఆయన తీర్పు తీర్చడానికి ఆశపడుతున్నాడు. ఆయన తన ఉగ్రతను భూలోకం మీద ఈ సంఘములో కుమ్మరించడానికి ఆశపడుతున్నాడు. ఇంకా యేసును మోసం చేయకండి బిడ్డలారా. ఇంకా దేవుని మోసం చేయకండి బిడ్డలారా. చీకటి నీడలో బ్రతకకండి. చీకటి కార్యాలు చేయకండి. అపవాదితో స్నేహం చేయకండి. మాంత్రిక శక్తులతో స్నేహం చేయకండి. కుటుంబాలు నాశనం చేయడానికి, వ్యక్తులను పడగొట్టడానికి, అన్యాయముగా అనేకుల మీద అపవాది కార్యాలు చేస్తున్న వ్యక్తులతో ఎంత మాత్రం మీరు స్నేహము చేయొద్దు బిడ్డలారా. మహా అగాధం ఉంచబడి ఉన్నది బిడ్డలారా. నీతిమంతులకు అనీతిమంతులకు మధ్యలో మహా అగాధం ఉంచబడి ఉన్నది. నీవు అగాధము దాటి వెళ్ళొద్దని ప్రభువు నిన్ను హెచ్చరిస్తున్నాడు. నువ్వు వెళ్ళితివా అగాధములో పడిపోతావు. అగ్ని ఆరదు, పురుగు చావదు బిడ్డలారా. దేవుడు దుష్టుల కొరకు సిద్ధపరిచిన ఆ భయంకరమైన అగ్నిలో నువ్వు పాలు పొందొద్దు. భయంకరమైన అగ్నిగుండంలో నువ్వు పడొద్దనే యేసు నిన్ను ప్రేమిస్తున్నాడు. యేసు నిన్ను హెచ్చరిస్తున్నాడు. నా దేవుడు నీతో మాట్లాడుతున్నాడు. ఒక స్నేహితుని వలె మాట్లాడుతున్నాడు. బిడ్డలారా, మారు మనస్సు పొందు. చీకటి క్రియల నుండి దూరముగా ఉండు. అపవాది సంబంధమైన మనుష్యుల నుండి వేరుగా ఉండు. ప్రత్యేకించబడిన వ్యక్తిగా ఉండు. ప్రతిష్ఠ చేయబడిన వ్యక్తి.